চাইরজন, তুমি লাগে পাঁচজন। ডরাইবার কিচ্ছু নাই। আল্লাহ ভরসা। তুমি, আমি তুমারে আগেও কইছি, আব্বা একটু রাগী। তানরে ম্যানেজ করতে একটু সময় লাগবো। তা তানরে ম্যানেজ, ই বুড়ারে ম্যানেজ করাইমু আমার আম্মারে। যার তুমি চিন্তা করো। কিতা কইছি, বুঝছো নি? ডর করে। ইনো ডরর কিতা? বিয়া তো অই গেছে। কাবিন দিতে কম দিছে নি? হ্যাঁ? আল্লাহ ভরসা, আও। আও। আমি বুঝছি। দেখো, আমি কত বিশ্বাস করি তুমার আত ধরি আইছি। তুমার ঘরর মানষে আমারে আর কিচ্ছু করতো না। তুমি অন্তত আমারে সম্মানে রাখবে, আমারে শ্রদ্ধা করিও, আমার যাতে কুনু সময় অসম্মান না অয়, ই দিক দিয়া তুমি খেয়াল করিও, খেয়াল। এ রে, কই গেলায়? ই আল্লাহ রে বাবা। কই গেলায়? কিতা গো মাই? কেউরে তুকাইরায় নি রে পুত? জি অয়। ইনো তো আশপাশে কুনটার ছায়াও দেখরাম না রে মাই। কিতা তুকাইরায়? কারে তুকাইরায়? হ্যাঁ, আমার তাইন আছলা, আমার লগে। তোমার তাইন মানে? তোমার জামাই? জি অয়, আমার জামাই। ও আশপাশে তো কুনু মানুষ নাই রে মাই। কারে কুনানো তুকাইরায় রে পুত তুমি? তোমার বাড়ি কই বেটি? আমার আসলে আইজকে আমার বিয়া অইছে। আমি আইজ তোমার বিয়া অইছে নি বেটি? জি অয়। হ্যাঁ? ও তোমার লগে তোমার নয়া জামাই? জি অয়, জি অয়, আমার জামাই আছলা। ও নয়া দামান নি তোমার লগে আছলো? জি অয়। তোমার জামাইর বাড়ি কুনানো রে পুত? বাড়ি তো আমি চিনি না। চিনো না? ভুল টগা দিলাইছে রে। ইয়া। জি, কিতা কই? না বেটি, অখান কইরাম রে পুত, কুন টাউট বাটপারে লাগাল পাইলিছে রে মাই। না, না, আপনার ভুল অইরো। তাইনরে আমি চিনি তো। চিনি, তাইন আমার লগে ইতা করতা না। ও অত্র এলাকার নি রে পুত, ও এলাকার নি। ও এলাকার যখন লইয়া আইছইন তো ও এলাকার অইবো। কই গেল? আমরার এলাকাতে রে মাই, টাউট বাটপারও আছে। সকল বালা মানুষ নায় রে পুত, বুঝছো? আমি নিজেও যে বালা ইখানর গ্যারান্টি দিতাম নায় রে মাই, বুঝছো? আমি এক বেটা নানি, বউত ঋণ ফিন রে মাই আমার আছে। তুমি অপরিচিত মানুষ, তুমারে সকলতা কইরাম না, বুঝছো? ইলা মানুষ আছে প্রত্যেকটা ফ্যামিলি, বুঝছো? এখন আমার গেছে লাগের গো মাই, তুমারে ধুকা দিয়া নানি, ধুকা দিয়া দুই নম্বর ফুয়া লইয়া আইছে। না, না, চাচাজি, আপনার ভুল অইরো। তাইন ইলাখান মানুষ না, তাইন খুব সহজ সরল মানুষ। আর তানরে তো খালি আমি আইজকে যে বিয়া অইছে, আইজকে যে চিনি তা তো না, তান লগে আমার সম্পর্ক আছলো। আমরা একজন আরেকজনরে বালা পাইয়া বিয়া করছি। কিতা কইলা? পুরানা পরিচিত, সম্পর্কর মাধ্যমে বিয়া অইছে, নানি? মাই গো, আমারে যত বুঝাও না কেনে রে মাই, বুঝছো? মানুষ পরিবর্তন অইতে নানি সেকেন্ড লাগে না বেটি। আকাশর রং দেখছো নি কিলা পরিবর্তন অয়, অলা মানুষ পরিবর্তন অইতেও সময় লাগে না, বুঝছো? আমার 100% আমার ধারণা গো মাই, ইগু টাউট বাটপার। জি না চাচাজি, তাইন ইলাখান মানুষ না তো। তাইন যে কেনে যে আমার ইখানো তো ও বেটি মাই, এক কাম করো রে পুত, চাচায় তুমারে এক বুদ্ধি দেই। তুমি ই বেটারে যখন তুমি তুমার পিস্তনে পাইরায় না তুকাইয়া নানি, চাচার বাড়িত আইও রে মাই। চাচার বাড়িত চাচার দুই ফুয়া, আর তুমার চাচি আর আমি, আর কেউ নাই রে। অনো থাকিয়া নানি, তাই তিরে তুকাইয়া বার করবায়নে তুমার জামাই বাড়ি। না, না, চাচা, ইতা কিতা কইরা? আমি যদি আপনার লগে যাইগি, আমার জামাই আমারে অনো রাখিয়া গেছইন গি। তাইন যদি আইয়া আমারে পাইতা না, পরে কি আমি আমার জামাইর বাড়ি যাইমু কিলা? ও, বুঝছি, বুঝছি। আচ্ছা, তে তুমি তুকাইয়া বার করো রে পুত, অনো অপেক্ষা করো। না, আমি অনো অপেক্ষা করমু, অনো অপেক্ষা করমু। আচ্ছা, ও বেটি, অপেক্ষা কইরা যদি আইন না নাই, তে রে, চাচার বাড়ির সামনে গিয়া নানি, ও মুড়ার ধারো গিয়াও নানি বামর পয়লা বাড়ি। তুমি চাচার বাড়িত যাইও। বুঝছো নি রে? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, ওয়ালাইকুম সালাম। আল্লাহ, আল্লাহ, কই গেল? ইস রে বা আল্লাহ। ইয়া মাবুদ, তুমি কোন সাহস যে আমারে তুমি রাস্তাত থইয়া গেছো? আইজকে কান্দো না, চিনছো নি কে? কে? Father, father. Father? Father কিতা? আমার বাপ। আব্বা, তোমার আব্বা। ও। তুমি নু উঠিয়া কইলা তোমার আব্বা যে রাগ, যে রাগ, উত্তেজিত মানুষ, মাতার আগে টিকা যায় না। তান কি নরম মানুষ, তান বাড়িত কইছে না মারি নিতা। আর দূর যে, তোমার বাড়ি চিন্তা, একটু মনে করো যে তো বিপদে পড়ছে এর লাগি। ই ঠিক আছে মোটামুটি। মানষে টেকা খায়, খালি টেকা পায়। ব্যবসাত লস দিছে। যাই হোক, অত বুঝছো? পয়লা একটা দৌড় দিলাইছে মনে হয় কি নিয়ে। দৌড়ে দৌড়ে তোমার চলতে হইব। তারপরে তুমি ইলাখান থইয়া যাইতে আছলায় না আমারে। তো আইছি রে, তো কোনাত আছলাম, কোনাত আছলাম। তাই মুখো দিরা, তুমি মুখো দিরা, এটা সব আমি দেখলাম। বুঝছো নি? তবে এই ফাঁক ধরে ফাঁক সালাম আলাইকুম আসলে। ভুল করছো। সালাম করতে তোরা খাইলা না। আমি জানি নি, তাইন তোমার আব্বা, আমি পাও ধরি সালাম করতাম। আচ্ছা, বুঝছি, আও, আও, আও। মাথা তো ও, তে 50 টেকা দিলাও গো মা। কিতা 50 টেকা দিতাম? তোরে আমি এক টেকি এখান নোটও দিতাম নায়। তুই রুজি করতে পারস না, আত্তি মারা ফুয়া। আচ্ছা, দিলে তো নিজর ফুয়ারে দিয়ে দিবা। কিতা নিজর ফুয়ারে দেও? তোরে আমি কত টেকা দেই তোর হিসাব আছে নি কুনু? তুই ও 10 টেকা, ও 20 টেকা, ও 50 টেকা, ও 100 টেকা, তুই আসস আমার কাছ থাকি নিতে। আমারে জ্বালায়া তুই আংরা করি ফালাই দিরে। এবো, দিলে 50 টেকা দিলে কিতা আবার অইবো? কিতা অইতো আবার? আমার ফুয়াগু আস্তা দিন থাকি কই গেছে, কই অইছে, একবার তা খোঁজ খবর লইলে না। আর ওরা খালি টেকার লাগি গেন গেনে করে, আমার চিন্তায় বালা লাগের না। অয়, অয়, হেই ফুয়ার লাগি মায়া আছে, আর আমার লাগি মায়া নাই। তাইন তুমার ফুয়া, আর আমি তুমার ফুয়া নায়। আমি তোরে কইছি নি যে হগু আমার ফুয়া, তুই আমার ফুয়া নায়? এই যে কয়টা দিন থাকি আমার হি ফুয়াটায় কয়টা টেকা আনিয়া দে মাঝে মধ্যে, তুই দেস নি একটা টেকা আনিয়া? তুই তো খালি আমারে নিতে আসস, নিতে আসস আমার কাছ থাকি টেকা পয়সা। কেনে রে? পয়লা তো দিতায়, পয়লা পুঁজি খাটাও। দেবা না টেকা, কিলা টেকা আয়। ও আমার ব্যবসায়ী আইছইন রে, তান লগে আমি পুঁজি খাটাইতাম। কিতার ব্যবসা করো তুমি? রড সিমেন্টর নি, না ইট পাথর? কিতার ব্যবসা করো তুমি? আর কাম নাই, 50 টেকা দিতে পাররা না, আর লাখ লাখ টেকার হিসাব দিরা। রড সিমেন্টর ব্যবসা করতে অইলে কত টেকা লাগে জানো নি? আমার অতটা জানা লাগতো না, তুই আমার কান্দা থাকি যাইতে নি না কিতা? যা। দিলাম, 50 টেকা দিলাম। হারামজাদা কুনানোর। আমার মাথাটা নষ্ট করি ফালাইছে। এক টেকা, টেকা, টেকা। যায় ফুয়াইন্তর লগে আড্ডা দেওয়া, আর আমার কাছ থাকি টেকা নিতো। কাম কাজো গেলে তো এক কথা আছিল বুলে, না, কাম কাজ করের বাবা গো, আমার ফুয়ারে দুইটা টেকা দেওয়া লাগবো। ইতার লগে লগ নাই, আমার লগে কুনু লগ নাই। জ্বালাইয়া খাইলো। ও যে গেল না নি, আমার ছোট ভাই। কিতা গো, কিতা অইছে তার? আমার আম্মা। ও তেরা মিয়া, তুই আস্তা দিন কই আছলে? আর ই ফুড়ি কে? ই ফুড়ি না। হ্যাঁ? ফুড়ি না? তুই তো বুড়িও তো লাগের না বে। তোমার ফুয়ার বউ গো। ফুয়ার বউ? কোন ফুয়ার বউ? ই ঘরর মাঝে কিতা মাসুক বড় নি আমার থাকি? না। তে কে বড়? তুই বড়। বিয়া করলিছস? অয়। ও সোনা মাই গো, আমার ফুয়া তো আসলে বড় অই গেছে গিয়া। যে সুন্দর মুখ, মাই গো মাই, মাশাআল্লাহ, মাশাআল্লাহ, যে মায়া লাগে। কোন সময় বিয়া করলে, মাইরে দেখি কইলে না। তা খুশি থাকবো নি? বাপরে খাবার দিও। ইতা তুই চিন্তা করিস না, তোর বাপরে আমি ম্যানেজ করবো নে। তুই যে একটা কামর কাম করছিস বেটা, মাশাআল্লাহ, মাশাআল্লাহ। ও মাই, তোমার বাড়ি কই গো বুন? আমার বাড়ি অইলো ফুবরগাঁও। ফুবরগাঁও নি? তা তো খানদান তো আছে বেটা। খালি আমার মুখে চাও। ও বাবা। ও বাস, বাস, এই মাতো, বাস, এই মাতো। তোমার ভাই বোন কয়জন? আমার বাপর ঘরো আমি একলাই। একলা? আমার ফুয়া আর আমার আর ফুয়া আছে, দুই ফুয়া আমার। হবা, খুশি হবা, সে। হ্যাঁ। শরম পার গো মাই, আমার ফুয়া শরম পার। আচ্ছা গো মাই, মাশাআল্লাহ, মাশাআল্লাহ, তোমার আমার যে পছন্দ লাগছে, ও বেটি। আমারে তুমি মায়া করবায় নি? ইতা কিতা কইন আম্মা? আপনার সেবা করবার লাগিউ তো আইছি। আর তানর মুখো হুনছি আব্বা একটু গরম, আপনে একটু ম্যানেজ করি লিবা। ও মাই, ইতার লাগি তুমি চিন্তা করিও না। বুড়ারে কন্ট্রোল করার লাগি আমি বুড়ি তো আছি। আর বেশি যে সময় রাগ উঠবো না নি, এই সময় দৌড় দিও। আম্মা, ইতা কিতা? এরে, আম্মা ইতা কিতা কইন? আম্মায় কইরা আব্বার যখন বেশি রাগ উঠবো তখন আমি দৌড় দিতাম। না, না, ইখান আম্মা ইখান ঠিক কইছইন। আম্মা তো সারা জীবন দৌড়ি দৌড়ি চলরা। আব্বার যখন রাগ উঠে যায়, তাইন দৌড় দেইন। দৌড় দিয়ে, আব্বার যখন বেশি রাগ উঠি যায় না, দৌড় দিয়া যে শনিপাড়ার টিল্লাত উঠইন, তা ঘন্টা 2 ঘন্টা অনো যায় আম্মা, বুঝছো না নি? অন থাকি আমরা খানি করে কি লইয়া যাই। আমিও দৌড় দেই ফুয়া হিসাবে। আমার যে ভাই এগু, এগুর আরো বেশি দৌড়াইন। ইয়া আল্লাহ, ইতা কিতা? ও আম্মা, আমি তো ইতা শনিপাড়া টিল্লা উল্লা চিনি না। হ্যাঁ, আমি যাইমু কিলাখান দৌড়িয়া? তোমার চিনা লাগতো না, আমি তোমারে চিনাইমু নে, বুঝছো নি? কোনোদিন আম্মা যখন দৌড় দিবা, তুমি পিছে দৌড় দিলাইও। দৌড় দিলে। দৌড় দিলে তাই কোন না উঠো। বা আমি এক সময় না তোমারে দেখাইমু নে। ও, তো আমার ফুয়া দিলা কইছে। ও আম্মা, নতুন বউ অইয়া রাস্তা বায় দৌড়িয়া যাইতাম নি? ও আল্লাহ। ও, আরে দান বাজানি ফোর। ওই, ওই। নতুন বউ তুমি খালি দিলা। জান যদি তোমার থাকে না, নতুন বউ দি তুমি কিতা করতা? আমরা তো জীবনটা গেল দৌড়ি দৌড়ি। দৌড়া দৌড়ি যা। বাপ একটু গরম আর কিছু না। ওই তো আমি ম্যানেজ করবো বেটি, ইতা তুমি চিন্তা করিও না। আম্মা, আবার বাজার তুমি খাইছিলাম, বাজারো যাই না। বাজারো যাই না, বাজারো যাই আমি দেখি রাস্তা বুঝলে না নি। পয়লা ছোট, আমি দৌড় দিলাম, দৌড় দিয়ে তো ওরা চলে। ও ভাই, তোমরা তো রয়ে গেছে। না, না, আমার দেশে না তো আব্বা। ও। মাতি মাতি এইটা, মাথা দিকতে না এইটা। আমি তো প্রশ্ন করবো না নি, এই বিয়া কেন না করছো? খাইয়া খাওয়াইয়া আমি বড় করলাম, আর তুই বিয়া করিলে, ওই, ওই। ইটা প্রশ্নের উত্তর কে দিত গো মাই? কে দিত? দে দৌড়। বালা করছো। ঘর যাও, লয়ে যাও। আগে ভাই, ঘর আইও। যাও। সমস্যা নাই। ইতা চিন্তা করিও না বেটি, দৌড় আমি তোমার ইকে। মাসুক কই গেছে? মাতিও না রে বাবা, 100 টেকা কইতে কইতে 50 টেকাত আইছে। এখন 50 টেকা দিছি না, দৌড়াইয়া দিছি পিটিয়া। খালি টেকা, টেকা, টেকা খুঁজে। আটো গো মাই। আম্মা, আব্বা কোন সময় আইবা? আইবা, আইবা, পরে আইবা। ইয়া আল্লাহ, পয়লা দিনটা যদি আল্লায় ম্যানেজ করি থাকি পারইন বুড়ারে, তে তো পয়লা দিনটা লাগি কষ্ট অয়। ও আম্মা, কিছু ইয়ে করো, যে কিছু দাও খাইতে হবে। কিতা রো, ছোট মিয়া ভাই? কিতা? তুমি কেন এমন নিখোঁজ অইলা? আমি নিখোঁজ নায় রে বাবাই, আমি ঠিকউ আছি। আমি এই অত্র এলাকাত বসবাস কররাম। তুমি এমন এক হালত লাগাইছো না? তুমি আমারে কুনবালা নিয়া হার্ট অ্যাটাক করাইয়া নানি, আর উসমানীত ভর্তি করাইতায়। আচ্ছা। আমার হুরুতা বুরুতারে নানি তুমি এতিম বানাইতায়। ও কিলা বা? আমি তোমার হুরুতা উরুতা এতিম বানাইলাম? হায় রে বাবা, তুমি যে পরিমাণ ফোন দিরায়, তোমার ফোনর এই যন্ত্রণায় নানি কুনবালা আমি হার্ট অ্যাটাক করি। তো আমি কিতা করতাম? আমি কিতা করতাম? ও বা, টেকা তোমারে দিছি, তুমি তোমার ব্যবসা করছো। আমার টেকা তুমি আমারে দিতায়। তুমি কইরায় তোমার হার্ট অ্যাটাক করিলিমু, তোমার বাচ্চা কাচ্চা এতিম করিলিমু। প্লিজ। বাইরে দাদা, নবনীলার মাত না মাতিয়া আমার টেকা কুনটা তুমি দেও। আচ্ছা। ফোন দিলে বন্ধ রইলা মিয়া তুমি। বুঝছি তো, আমি যে ফোন ধরতাম, আমি ফোন ধরিয়া তোমারে জবাব কিতা দিতাম? কেনে? আমার গেছে তো জবাব নাই। আমি ব্যবসাত খাইছি লস, লস খাইয়া তো আমার বেরেইনে কাম করে। বেরেইনে কাম করে। তো আমি কিতা করতাম? তোমার বেরেইনে কাম করে না, আমি করতাম না কিতা? রজব আলী ভাই, প্লিজ, ব্যবসায়ী মানুষ অকলর মুখর ভাষা বুলি। ও ভাই, তোমার ভিটার মাঝে জাগা কতখান? তোমার ভিটার জাগা কতখান? 7-8 শতক। 2 শতক বেচো, বেচি আমার টেকা দেও। কিতা কইলে রজব আলী ভাই? 2 শতক বাড়ি তনে বেচি দিতাম, নায়? তুমি বড় নিষ্ঠুর রজব আলী ভাই, বড় পাষাণ মানুষ। কতানি তোমার লগে আমার সম্পর্ক আর বন্ধুত্ব বাইয়া ফাঁসলো। কতদিন ব্যবসা তোমার লগে নি আমি করছিলাম। আমার বাইচ্চাইন্তরে শেষ পর্যন্ত তুমি কিতা কইরায়? বৈতল বানাইলতায় আমার জাগা বেচাইয়া। তোমার এক জারা বিবেকে বাধা দিল না? ভাই রে বা, তোমার মাঝে কুনু বিবেক আছে নি? তোমার যদি বিবেক, জ্ঞান, বুদ্ধি থাকতো, তে তো দলা টেকা এখন খালা মুখ করলাম না অনে বা। আইজকে তুমি আমার টেকা দিবায়, নাইলে আইজকে তোমার লগে যে একটা অইবার একটা অইলিবো। কিতা কইলে? আমার লগে একটা বুঝাপড়া আইজকে ফাইনাল অইছে। তে তোমার লগে কিতা করতাম? তোমারে শুনতাম নি বা, তুমি আমার টেকা দিতায়। তুমি কিতা আমার গেছে জুরে টেকা লইবায়? টেকা জুরে লইলি মানে? তুমি জুরে লইলিবায় টেকা আমার, জুরে তুমি তুমি কিতা মনে করলায় আমারে? তুমি কিলা টেকা জুরে আমি টেকা লইলি? তুমি কিলা জুরে টেকা লইলি? আরে বাবা, এ, ধর ভাই, ধর ভাই। তুমি কে গো বইন? তুমি কে? আমি এই বাড়ির ছোট ফুয়া। ও আচ্ছা, ভালা আছো নি ভাই? জি, জি। আপনি ভালা আছইন? হ্যাঁ, জি অয়, ভালা। আপনি কে? আমি অইলাম তোমার ভাবি। ভাবি? ভাই বিয়া করিলিছইন নি? হয়, আমি তোমার ভাইর বউ। ভাবি, নতুন অবস্থায় একটা কথা কইতা আছলাম ভাবি। কথা? কিতা কইতায় রে ভাই? কও। ভাবি, আমারে 500 টেকা দিন। 500 টেকা? ভাই, আমার কাছে টেকা আছে, কিন্তু আমি তোমারে দিতাম পারতাম না। এখন তোমার ভাইসাবর হিসাবে টেকা। দেখো না। পারতাম না ভাই। আচ্ছা, আমার ভাইরে যখন বিয়া করছিলায়, তা আব্বা জানইন নি? আব্বা জানইন না? কিতা রে? কিতা ছিল তুই? ভাবিরে কইতাম 500 টেকা দিতে। কিতা? তুই ভাবিরে কইছস টেকা দিবার লাগিয়া? এই, তুই কোন দিন মানুষ অইতে? তুই কোন দিন মানুষ অইতে? নয়া বউ, ঘরো আইতে না আইতে তুই টেকা খুঁজছস, তোর সাহস কত বড়? ভাবিরে কইতাম টেকা দিতে। আর কিতা? দেখো তোমার ভাইয়ে কিতা কররা। কিতা রে? ভাইসাব, নয়া ভাবির কাছে 500 টেকা খুঁজছিলাম, তাইন কাছে আছে, তাইন দিতা না। ওরে বাবা রে বাবা, 10 টেকা, 20 টেকা, 50 টেকা, 100 টেকা নায়, 500 টেকা। আপনে কিতা করতা 500 টেকা নিয়া? হ্যাঁ? কিতা গো মাইজি? কিতা করতো 500 টেকা নিয়া? অত লম্বা লম্বা মাত মাতিও না, 500 টেকা দিতে পাররা না। আর বিয়া যেন করি আনছো, আব্বায় জানইন নি? 500 টেকা দিলে আব্বায় জানলে সমস্যা নাই, না জানলে সমস্যা নাই। তুমি লই ই করে করতে হইতো। বুঝছো? তোমার হে দেওয়ান আছে। হে আদর করে করে তারে আমি বাদর বানাইয়া রাখছি। আমার বড় ফুয়া তো গো মাই বালা, আর হিগু অইছে কি বাদর। হিগু অকরবা, অকরবা, তুমি ডরাই না। কোনো সমস্যা নাই। যাও, করে যাও। করে যাও। আও, করো। ওইছে, যাও। এগুলো সবসময় শাসন রাখি। আমার ভাই, আমার ভাই, মাররা জানে মারিলাম না। আব্বা গেলা। ওগো, আব্বা আইছইন না নি গো? চিনবো, আমি যে কত টেকা পাই, একবারে হিসাব দিব আমার। ওয়ালাইকুম সালাম। কিতা বেটা? ভালা আছইন? ও ভালা। তোমার বাপ বাড়িত নি? না, আব্বা বাড়িত না। বাড়িত না? না। আমি তো ওসমানর বাড়িত যাইতাম আছলাম। আব্বার কাছে? ও। আব্বা বাড়িত না। বাড়িত না? বাড়িত তো থাকার কথা রো। চাচাজি, বাড়িত যাউক্কা, পাইলে পাইবা, না পাইলে নাই। চাচাজি, আমি একটা কথা কইতে আছলাম আপনারে। আচ্ছা, কও কিতা? চাচা, 100 টেকা দিন। 100 টেকা? 100 টেকা। এই, তুই তো বড় খারাপ পুয়া রে। এই, যতটা দিন আমারে তুই পাইলে, 10 টেকা দেও, 50 টেকা দেও, 20 টেকা দেও, ইতা করস কেনে তুই? এই, তুই ইতা করস কেনে বেটা? 100 টেকা। 100 টেকা দিতাম আমি না। 100। বাসা, কুনুদিন আমার গেছে আর ফতলাতে পাইলে টেকা খুজিস না। মানুষ কুন সেন্স লইয়া বার অয়, ইখান তুই বুঝস না। বাসা, বাসা, গিরে বা। এ বাবু, পানি, যাও, বুঝছো না? বাড়ি চল, যাও। ফতলাতে পাইলেও খালি টেকা। ও চাচা। দূর, দূর। আর 10টা টেকা দিলাও, 10টা টেকা দিলাও। 10টা টেকা দিলাও। টেকা লাগবে, টেকা, খালি টেকা খুঁজে, ফতলাতে পাইলে খালি টেকা খুঁজে। অত খারাপ ইগু কিতা রে? এরে, দেখো নয়া বউ, মাতাইতায় বালা কথা। একটু সুন্দর সুন্দর করি মাতাইও, তো রাগ চোখ করিও না। কিলা মাতাইতাম? সুন্দর সুন্দর করি। জি, আপনে কইলা। পরিচয় লইতাম না। পরিচয় লইতা না, তোমারে না করছি নি? কইছি সুন্দর করি মাতাইতা, রাগ চোখ করলে তো ডরাই দিব পরার বেপুরি। তোমার যে বেফাইশা ফুয়া, তোমার বেফাইশা ফুয়া কুনু কলোনি তনে লইয়া আইলো, কুনু বস্তি তনে নি লইয়া আইলো, এক জারা পরিচয় পর্ব তো জানা দরকার আছে না? মহিলা, তুমি ইলা নষ্টর মুখ। বুঝছো? তোমার তো বাইগা বিয়া অইছিল না, তোমার তো লুকাইয়া বিয়া অইছিল না, তোমার বিয়া তো সানাই বাজাইয়া অইছিল। কিতা? দেখো চাই, নয়া বউ ঘরো, কিতা ইতা বেফাইশামি মাত মাতো? তোমার মুখো একটু লাগাম দেও। কিতা করতাম? লাগাম দিতাম? আইজ লাগাম এমন দেওয়া দিমু না নি, লাগাম উগাম একেবারে সাইড বাই ছিড়িয়া যাইব। কই তনে এগু দইরা লইয়া আইছে, আর আমি বুলে জি আপনে কইরা মাতাইতাম, কায়দা কইরা মাতাইতাম, নায় নি? তে কিলা মাতাইতা? তোমার আসল চেহারা কিতা দেখাইতায় নি? রাস্তা দিন আমরার লগে ফেরফেরি করো। অইছে, প্লিজ, ডাক দেও, তোমার ফুয়ারে ডাক দেও। দিও তো, দেখো বাড়ি আইতা। আস্তে মাতো তে। কত বড় সাহস! এই গুলাম বাইচ্চা, গুলাম বাইচ্চা, বেটিরে লইয়া বাড়ি যাও। মাই গো মাই, কত বড় লাউটা। মুখখানটা বন্ধ করো। ডাক দাও, লাউটা। ও সোনা মাই, মাই, মাই। ই দেখি রাস্তার মাইল আমার বাড়ি। ও বেটি, তোমার লগে রাস্তাত দেখা অইছিল না নি গো আমার? জি অয়। সর্বনাশ। আমার লাউটা ফুয়ায় বুঝি অউ কাম করছে। কুলাঙ্গার। এরে, এরে, তোমার মুখখানটা বন্ধ করো। ইয়াল্লা। মাথা খুলিয়া দাও। তোমার আল্লাহর দোহাই। জুতা খান খুলিয়া দাও, আমার স্যান্ডেল খান খুলিয়া দাও। ইতা করিও না। স্যান্ডেল খান খুলিয়া দাও। ইতা করিও না, ইয়াল্লা। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। আব্বা, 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 আমার কথাটা বুঝো। ও না। ইতা করিও না। চিন্তা করিও না। আরো অখন দৌড় দেওয়া লাগতো না, আরো বেশি খেপলে দৌড় দেওয়া লাগবো। অখন মোটামুটি ঠান্ডা অইছে। মাঝে এখন সমস্যা। কিতা কয়? তোমার ফুয়া ফিসফিসাইয়া কিতা কয় বেটিরে? কিচ্ছু কর না। তুমি কিতা জিকাইতায় আস্তে আস্তে জিকাইলাও। না, জিকাইমু তো অবশ্যই, প্রশ্ন তো আছে। প্রশ্ন না করি এমনি নি, প্রশ্ন তো অবশ্যই আছে। তোমার বাড়ি কই গো? হো, বাড়ি কেন হো? আমার বাড়ি ফুবরগাঁও। ফুবরগাঁও? ফুবরগাঁও তুমি কার কিতা গো? তোমার বাপর নাম কিতা? আমার আব্বার নাম রজব আলী। রজব আলী? ও যে ধান চাউলর ব্যবসায়ী রজব আলী? জি অয়। এ, তুমি চিনো নি? ও বেটি, কাবিন কত গো, কাবিন? তোমার কাবিন 7 লাখ। 7 লাখ টেকা কাবিন? জি আব্বা। 7 লাখ কাবিন? জি। আর আমি পাইতাম 3 লাখ, অউ জায়গা 10 লাখ। অখন যদি মনে পুষে আমার ফুড়ি রাখো, তাইলে 10 লাখ টেকা দেও, আর আমার ফুড়ি আমি লইয়া যাই। ও তারা মিয়া, ইতা কিতা কইরা তাইন? না, ই 3 লাখ তো আব্বার ঋণ, আর ইটা তো আমার বিয়া করার কাবিন, একটু মজবুত করছে আব্বা। তুমি আর কুনু গাঁট পাইছলায় না? আব্বা, আপনে যে মানুষ, বুঝছইন না নি, যে লড়খড়া মানুষ, হুট করি দুদিন 20-30 হাজার টেকা দিয়া বিয়া করি, হুট করি টেকা দিয়াও আপনে বিদায় লইবা। আমি তো সারা জীবনর লাগি বিয়া করছি আব্বা। এর লাগি অখন দেখউক্কা কিতা করতা, টেকা দিলে তারা 10 লাখ টেকা দেউক্কা। তে আর কিতা করতাম? আর কুনতা করার আছে? বৌমারে ঘরো তুলো। খালি বৌমারে ঘরো তুলতা নি? আমার হউর তো বিয়াই সাব, আপনার 3 লাখ টেকা পাইবা। আমার বৌমার তো 7 লাখ টেকা। ইতার কুনু গ্যারান্টি নাই। তবে আপনার 3 লাখ পাইবা। আমার বৌমারে লইয়া বিয়াইরে লইয়া ঘুরাও, খাওয়া দাওয়া করিয়া যাইবা। আম্মা, ঘরো, ঘরো, ঘরো। এরা বেটি, মুরগাটা জবো করিলা, মুরগা। জি, জি, আব্বা। দেশি মুরগা।